음악 파이어의 주역. 네. 51년간 모아놓은 KBS의 귀중한 자료들과 함께 음악의 참 놀라운 발견이 시작됩니다. 음악의 자료. 기억에 남는 팬, 뭐 이런 아주 정말 고가의 선물 아니면은 듣도 보도 못한 어떤 특이한 선물. 팬분들께서 선물을 많이 주시잖아요. 예. 근데 어느 한 날은 제 생일이었어요. 근데 네. 제가 1989년생 4월 30일이거든요. 100원짜리 동전, 1989년도 100원짜리 동전을 430개를 딱 모아서 준 거예요. 근데 일단은 너무 신기하고 감사한 마음밖에 안 드는 거예요. 이걸 어떻게 모았을까 막. 100원짜리요? 네. 43,000원이잖아요. 네, 그래서 어떻게 이건 쓸 수도 없고 그냥 진짜 간직하고 싶은 마음밖에 안 들더라고요. 와, 진짜 좀 이렇게 싸고 의미 있는 그런 선물이네요. 예. 아, 진짜 돈이 많이 들어가진 않지만 그 정성이. 국가 현 팀이 이렇게 쓸 수 있을지. 자, 저의 쇼쇼쇼 팀과 뮤직뱅크 팀. 우리도요? 자, 뮤뱅 팀은 아 이거는 축가로 조금 네. 말이 안 된다 싶은 게 오 3번이 좀 많고요. 1번, 네. 2번도 있고. 압도적이죠. 예. 네. 아 우영은 정말 모르겠어요? 저는 다 가능성이 있다고 봅니다. 그래요? 예. 네. 야, 웬만하면 방송에서 아무 방송을 해도 이렇게 적을 텐데 진짜 진지하게 이거 정말 모르겠다. 모르겠어요. 사실 퍼포먼스 요즘 들어서 이제 최고가 뭐 2PM, 2PM이 진짜 멋지죠. 대단했잖아요. 처음부터 그걸 딱 이렇게 우리는 좀 퍼포먼스를 많이 보여줘야 되겠다 이런 생각을 하면서 데뷔했던 건가요? 그냥 저희는 이번에 뭐 어떤 음악을 준비할까 뭐 이제 진영이 형이 하트비트라는 곡을 만들어주시면 이걸 들으면서 이제 퍼포먼스를 생각을 해요. 그럼 진영이 형이 이제 연습실로 내려와서 그냥 딱 한마디 해요. 그러니까 야 여기서 탑 쌓으면 멋있겠다. 그리고 딱 그냥 가세요. 그러면 탑을 우리가 탑을 쌓아야 돼요. 그러면. 이게 쉽지가 않잖아요. 아 그럼 오늘 또 퍼포먼스 한번 보여주세요. 오, 박수! 했던건데 나는 연하의 남자하고 해요. 예, 어, 예. 여러분 사랑합니다. 하트가 힘들어 만들어 많이 사랑해 주세요. 휘뚜루마뚜루 휘뚜루마뚜루 다른 여자를 찾아 휘뚜루마뚜루 휘뚜루마뚜루 왕장 말아요. 소리나지 당신들이 이렇게 사랑하고 있잖아. 오늘 밤에는 추거니 팝거니 하면서 나랑 술 한잔 해요. 그댈 사랑해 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 나만 바라봐줘요. 알바가 그녀는 껌껌도 안 돼요. 귀여운 질투 속에 휘뚜루마뚜루 휘뚜루마뚜루 깊어가는 우리 사랑.
강희가. 잘 모르신 거예요? 그러니까. 우리 광희 씨가요. 네. 지금 100% 라이브가 처음이라. 자. 4가 뭐? 그래요. 우영. 1번. 아싸? 예. 아싸? 아싸 때문에 왜요? 그게 뭔가 좀 센 느낌이 들 것 같아요. 약간 아싸 약간 이 느낌이 그냥 뉘앙스 때문에 좀 왠지 괜히 그러지 않았을까. 푸펜의 우영도 뭐 금지곡이 있었어요? 저희는 사실 데뷔곡부터가 되게 금지곡 같은 곡들이 많아요. 뭐 술 얘기가 많고. 예, 뭐 그녀의 입술이 맛있다고 뭐 아무것도 모르는데 저희는 뭐 그랬었어요. 그녀의 입술은 맛있어, 입술은 맛있어. 두 번째 앨범이었는데 Again and Again이라는 곡이었어요. 근데 그 곡으로 저희가 그해 대상을 받았거든요. 근데 넌 대체 어떤 약이길래 라는 가사를 쓰셨어요, 진영이 형께서. 근데 저희는 사실 그런 의미를 잘 모르고 일단 퍼포먼스를 생각하니까 이렇게 했었는데 넌 대체 어떤 약이길래 끊을 수가 없어 나도 몰래 자꾸 너를 그리워. 또 최근 앨범의 핸즈업에서는 뭐 어떤 술적인 그런 이야기. 술을 너무 권유한다. 이제 네. 이게 청소년들도 이제 듣는 노래인데 너무 네. 술을 권유하면 그렇지 않나 해서 또 이제 19세 그렇죠. 되고 막 이렇게. 온 세상이 함께 미쳐. Everyone put your hands up and get your dreams up now. Put your hands up, put your hands up. 다 진영이 형이 쓰신 건가요? 박진영 씨가 원래 예. 그렇죠. 그 수위를 좀 넘나드는 뭐. 그... 높이만큼 세월이 가고 외로움의 깊이만큼 청춘도 가고 아무도 모르게 가슴에 두고 누구도 모르게 지나갔지만